একদিন ছুটি গেছে, কিতা আমি 40 দিনকুর যে ফজিলত আছে, ই ফজিলত পাইমুনি? আমি কইছি, ছুটার বাদে আফসুস অইছে নি? কয়, হুজুর, অত আফসুস যে 40 দিন পড়িয়া যে শান্তি পাইছি, একদিন ছাড়ায় এর থাকিন বেশি অশান্তি অইগেছি। আমি কইছি, আল্লার কাছে তুমি ছাড়ায় মনে কয় আরো বেশি সওয়াব পাইবায়, তুমার ভিতরে তড়প আছে। অলাউ তো যুবক অকল আছইন না নি, কত গুনা করতা, গুনা করতে করতে, গুনার কাম করতে করতে বুড়া লাগি যাইবো। সারা রাইত ফিলিম দেখইন, সারা রাইত গান হুনইন, সকালে উঠি কুচ্ছু পাইতা না, সেবায় দিল অশান্তি থাকবো, আর কুচ্ছু না। অশান্তি দিল থাকবো, শান্তি থাকতো নায় দিলো। আর আপনে আউয়ালে ওয়াক্ত ঘুমাই যাইন, মোবাইলরে আপনে বন্ধ করইন, সাইলেন্টো রাখইন, ভাইব্রেশনও দিবা না, আর না শয়তানে আবার উঠাই দিবো। ঘুমে ধরের না, তসবি আপনার আতো থাকতো। রমজানর মাসো আপনার হিতান আর বালিশর লগে আপনার তসবি থাকতো। কেনে সব সময় মনো থাকতো না, তো আখতা শুরু করছইন না নি? অউ সামনে দুদিন থাকে মনো আই যাইবো, আর অউ মারাত থাকউক্কা, মারাত থাকউক্কা, অউ পড়িতে থাকইন খালি। অউ দেখবা 2 মিনিটর বাদে শয়তানে ঘুমও লাগাই দিবো, কইবো, "ওগুরে ঘুম লাগাও।" ই সময় ফরিস্তায় না, শয়তানে ঘুম লাগাইবো, কইবো, "এগুরে ঘুম লাগাও রে, এগু তো বালা বনি যার, বালা বনি যার, এগুরে জলদি ঘুম লাগাও।" ইটা অইলো তাবিজ। অউ হিসাবে যুদি আমরা প্রি প্ল্যান হিসাবে রমজানর মাস কাটাই, রমজানর বাদে দেখবা, ইয়া রমজানর মাসো বালা কর্ম করার বাদেও দেখবা শান্তি লাগে। অনো যুদিন এখান ফিলিম থিয়েটার থাকে, ফিলিম হল যুদিন থাকে, যুবক ভাইয়াইন কইবা, হামাইতে সময় যে সময় হামাইবা, অলা গুদাম খুলিয়া হামাইবা নায় না চুরর লাখান হামাইবা, কুন চাই? হ্যাঁ, লুকাইয়া হামাইবা না নি? যুদিন গাউর কেউ দেখিলায়, লুকাইয়া হামাইবো, হামাইয়া বইবো হে। 4 ঘন্টা, 5 ঘন্টার তার দেখলো, দেখিয়া যে সময় বারইবো, বারইয়া একদম স্বাধীন মোতাবিক বারইবো নি না বারইয়াও খালি কুনাবায় যাইবো, কুন চাই? হ্যাঁ, খালি লুকাইবো, খালি লুকাইবো, এই এরিয়া ছাড়ো। কেনে হামাইতে সময়ও জানে আমি গলত কামো যাইয়ার, আর বারইতে সময়ও জানে হে গলত কাম থাকিন বারইছে, শান্তি নাই। হামাইতেও শান্তি নাই, আর বারইতেও শান্তি নাই। এর অপোজিট, গোসল করিয়া যে সময় মসজিদো আইবো, হে অতটুক তার ভিতরে কনফিডেন্স থাকে। কুনু সময় গেঞ্জিও ফিন্দে না, গেঞ্জি আর কিতা শার্ট যেগু থাকে দুইওখান কিতা করে কান্দো ফালায়, ফালাইয়া দেখবায় তকিয়া আতো লইয়া সিনা ফুলাই ফুলাই মসজিদো আর। ইনো ডরায় না হে। মসজিদো হামাইতে সময় অশান্তি লাগে না, শান্তি লাগে। আর বারইয়া চুরর লাখান কুনায় কুনায় ঘরো যায় নি হে। ওহ, কত ভাল লাগে। মসজিদ থাকিন বারইয়া আমি কত বালা এক কর্ম করিয়া যাইয়ার, হৃদয়ে শান্তি পায়। মসজিদরে আবাদ করি, খাস করি রমজানর মাসো মসজিদো সময় বেশি দেই। নমাজ পড়ো নওজোয়ান ভাই অকল, পড়িয়া বও থুড়া সময়, ইস্তেগফার পড়ো, সুবহানাল্লাহ পড়ো, লা ইলাহা ইল্লাল্লাহ পড়ো, আল্লাহু আকবার পড়ো। পড়ার পরে ধীরে ধীরে বারো, অশান্তি ছাড়ি দেও। ই মাসো যত কাম কাজ আছে এক সাইডে রাখি দেই। মাতর প্রসঙ্গে মাতা লাগে, বদরুদ্দিন আজমল সাব কত বড় ব্যবসায়ী, কয়েক কোটি টেকা তান মনে হয় মাসো কামলাইন্তরে দেওয়া লাগে। দেশে বিদেশে যেতা কামলাইন, রমজানর মাসে সব শেষ। কত বড় আগরর বিজনেস। তাইন না মাল লইলে ইসলামনগরর মার্কেট একদম ঠপ পড়ি যায়। রমজান হামানির পরেও আজমল, আনফর, চৌধুরী মঞ্জিল, যত বড় বড় এক্সপোর্ট ইম্পোর্টর কারবার করইন, আমরা আসামর কথা কইয়ার, মুসলমান একদম তারা লক মারি দিন। খালি বাটাত থাকইন আর এবাদতো থাকইন। কুনু রাজনীতি না, কুনু ইলেকশন না, কুনু ব্যবসা না, কুনু তিজারত না। খানকায় খানকায় দৌড়াইতরা, খানকায় খানকায় দৌড়াইতরা, অনো খাজুর দিতরা, অনো ওজা দিতরা, অনো ইফতার করাইতরা, বাস খালি সওয়াব, খালি সওয়াব, খালি সওয়াব। তারার জীবন থাকি কিন্তু আমরা কিছু লইতাম না নি? আমরা এক বস্তা খাদুর দিতে পারতাম না, ই শক্তি নাই। একটা খাদুর তো খাওয়াইতে পারমু না নি? সাথী ভাইরে কই না, আইজ দাওয়াত তুমার আমার অনো। ইফতারর দাওয়াত করানিও সুন্নত। পানি এক গ্লাস দেও, খাদুর একটা খাওয়াইলাও। আপনার হৃদয় যুদিন খুলুসিয়ত বেশি থাকে, অইতে পারে এক বেটায় 1 কোটি টেকার দাওয়াত খাওয়াইয়া ই সওয়াব পাইতো না, তুমি এক খাদুর খাওয়াইয়া যে সওয়াব পাইলাইবায়। হুজাইর এক বন্দায় কইলো, "হুজুর, বাসকান্দির হুজুর একবার আইলা কালেকশনর লাগি, আইয়া তান মাদ্রাসার কালেকশন কররা, মানষে 2000, 5000, 10,000, 1000 করিয়া দিতরা। হুজুর, আমার গেছে মাত্র 2 টেকা আছলো, আমি ইগু দিতাম কিলা সবর সামনে, কিন্তু জানে অলা কর দিতাম, কান্দের জানে, কাশ আমার গেছে যুদিন আরো অইতো, তে তারার লাখান আমিও দিলাম অনো। অউ সবে দিতরা, আমি কলকলে দিলাইছি 2 টেকা অগু হুজুরর আতো। কেউ দেখছইন না, আমারও ইজ্জত রইগেলো, আর আল্লার রাস্তাত দিলাইলাম, দিলেও শান্তি পাইগেলো।" আল্লার ওলি আছলা নানি বাসকান্দির হুজুর, তাইন বুঝিলাইছইন, দিতেও তাইন আত উঠাইছইন। একপারা মানষে তো দিতরা নানি, আত উঠাইয়া কইছইন, "আল্লাহ, যে 2000 দের, তারও দেওয়া কবুল করো, আর যে 2 টেকা দের, তারও দেওয়া কবুল করো।" দোয়া করিয়া গাড়িত উঠিছইন। হজরত তারারে নেওয়াত ইতা ট্রেক্টর আর অটো যাইবো নি কইন চাইন। আমি এক গুনেগার হুজাই থাকি নাইতাম। আমার সেক্রেটারি সাব খানো আছইন নি? মাশাআল্লাহ, বড় মায়ার মানুষ, দরবার লাগতে লাগতে মায়া লাগাই দিছে। তাইন কইতরা গাড়ি হনো ফাটাইতা, বাসকান্দির হুজুর খানো। অউ কইলা, "ভাই, ওরে বা, বও আমার গাড়িত।" অউ তো বওয়াইয়া কয়েক জাগা চক্কর লাগাইছইন, প্রোগ্রামো গেছইন। বাক্কা আগে বেটায় কান্দি কান্দি কর আমারে, এক প্রোগ্রামো লইয়া যাইতরা ইনোভা গাড়ি দিয়া। কইতরা, "হুজুর, অউ যেদিন আমারে হুজুরে গাড়িত বওয়াইছইন, অউ যা গাড়িত বইছি, আর গাড়িত থাকি লামছি না আমি।" কউক্কা সুবহানাল্লাহ। আর লামছি না। এখন কয় এখান বাড়িত গাড়ি বেটা, আর ইতা ছোটো মুটো না, দামি দামি ইনোভা, এর উপরর গাড়ি। আল্লার রাস্তাত দিতরা। কাজেই যত বড় মানুষ, তারার জীবনো অত বড় কর্ম থাকে। আর বেরা আমরা গরিব অকলর সমস্যা, যত জাতর খবাসত, যত জাতর করাপশন আমরার কাছে দেখবা। মুম্বাই কত বাদ জাগা মনো করি, রমজানর মাসো গিয়া দেখবা মসজিদর হালত রমজানো। মুম্বাইত আফসুস লাগে। আমরার যুবক ভাইয়াইন যেতা যায়, আমরার তৌফিক অয় না নমাজ পড়বার, হিতা মানষর চেহারা দেখিয়ারলে নিজর জীবনো আফসুস লাগে, কাশ অতা মা অকলর ঘরো জনম লইতাম যুদিন, দীপ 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 করে চেহারায়। জোহরর নামাজ 2টাত, 11টা, 11:30টার থাকি দেখো মসজিদ ফুল অইযার। নিশ্চয় আমার যুবক ভাই অকল মুম্বাই গেছইন। যেলা বালাই অলা বুরাইও আছে, কিন্তু আমরার ই হালত নাই। অউ দেখবা রমজানর মাসো কিতা। আইজ ওয়াদা করি আমরা অউ মসজিদর মধ্যে বইয়া যে গোটা রমজানর মাসো আমরা মসজিদরে আবাদ রাখমু, কই ইনশাআল্লাহ। নমাজো অক্তর আগে আইতাম, নমাজ আমরা পড়িতাম, নমাজ পড়িয়া থুড়া বইতাম। আর সেক্রেটারি সাবরে কই আর মসজিদ বনের, আল্লায় কবুল করতা, মসজিদর সামনে কোরআন শরীফ থইবার লাগিও একটা ব্যবস্থা করবা। আমরা আসামো নাই ইতা। অত বড় মসজিদ না, কোরআন থইবার কুনুখানো ই সুযোগও নাই। মতলব কিতা, পড়ইন না। কেরালাত এক জাগাত গেলাম প্রোগ্রামো, যাওয়ার পরে দেখলাম সামনে যুবক ভাইয়াইন কিছু খাড়া। হউ অবায় থাকির মানু আইতরা, আইয়া অলা আঙ্গুল দি ইশারা করইন, ইয়ানি আমার কোরআন লাগে। অন থাকিন ভাইয়ে কোরআন অখান নিয়া হউ কোনাত নিয়া পৌঁছায়। আমরা গেছি, যাওয়ার বাদে মনো করছি জোহরর আজান অইগেছে, এর বাদে আজান অইবো, ইমাম সাবে খুতবা দিবা 2 নম্বর আজানো। এক 10-15 মিনিট বাদে আজান অইছে। আমি লগর একজনরে জিগাইতে বাধ্য অইছি, "ये खुतबे का अजान है क्या?" খুতবার আজান নি? খুতবার আজান অইলে তো ইমাম সাবর কান্দাত দেখতাম, ইমাম সাবও নাই, আর মুয়াজ্জিন সাবও নাই, আজান আবার কান থাকিন শুনি। আমারে কইলা, "नहीं, ये पहली अजान है।" প্রথম আজান অর, আর মসজিদ পুরা ভরা। আর আমরা দেখমু 12:30টা অইছে, অউ দৌড়াইয়া লুঙ্গি লইয়া যাইমু খানো, খলইয়া ফুরুস করুনিত যাইমু। গোসল করমু, এর বাদে দৌড়াইয়া আইয়া রাকাতো শামিল অইয়ার। তে কাজেই আমরা গরিব, আর আমরার কাম অইগেছে গরিবানা। আল্লার কাছে গরিব আর ধনী না, আল্লায় চাইবা কে আমার বন্দেগি বেশি করের। কেউররে গরিবি দিয়া চেক করইন, কেউররে ধন দিয়া চেক করইন। গরিবি নিকট আল্লার অওয়ার কুনু দলিল না, আর আল্লা নারাজ আমার উপরে, ইগুও না দলিল। আর ধন অওয়া, ইগুও আল্লার যে মায়ার অতা লাগিন ধন দিছইন, ইগুও না দলিল। আর আল্লা নাফরমান অতা লাগিন নাফরমানরে ধন বেশি দিছইন, অউটাও দলিল না। কুনু সময় দিয়া চেক করইন, কুনু সময় ছিনি আল্লায় চেক করইন, দেখি বন্দায় করে কিতা। আনা দিয়া সবর করে নি, আর দেওয়ার বাদে নাফরমানি করের নি দেখি। তে মাতো আছলাম রমজানর মাস, আগে কিলা গেছেগি কইতে পারিয়ার না, সবে জানিয়ার আমরা রমজান কিলা কাটাইছি। এখন প্ল্যান বানাই রমজানর মাসো ইবাদত করতাম। আপনে ওভার ডিউটি করইন, দেখরা আপনার হাফ ডিউটি, ইয়া আপনে যে ডিউটি করইন এই ডিউটি আপনার চলি যাইবো। তে ভাই অকল, এক রিকোয়েস্ট করিয়ার আপনাইন্তর কাছে, ওভার ডিউটি বাদ দেউক্কা, রমজানর মাসো যে ডিউটি আছে অগু করইন, আর ওভার ডিউটি বাদে করিলাইবা, আপনে অউ সময় অগু এবাদতো লাগাই দিন। অউ সময় আপনে এবাদতো লাগাই দিন। তাহাজ্জুদো উঠা একবারে আসান, আম্মা আব্বারে কই দিবা, আমরারে অত সুজা করি আল্লায় রোজা দিয়া দিছইন। আল্লার নবীয়ে ফরমাইতরা, "মান সামা ফি শাহরি রমাদান", যে বন্দায় রমজানর মাসো রোজারে রাখবো, ওয়া কামা, আর রাইত খাড়া অইবো, ইয়ানি তারাবির নামাজ পড়িবো, ইমানান ওয়া ইহতিসাবা, ইমান আর নেকির নিয়ত লইয়া, গাফারাল্লাহু মা তাকাদ্দামা মিন জামবিহি, এই রোজা আর এই তেরাবির বরকতে অতীতর জীবনর সব গুনারে আল্লায় মাফ করিয়া দিলাইন। সুবহানাল্লাহ। অত বরকত। যে বন্দায় রমজানর মাসো তেরাবির নামাজো এক রাকাত পড়বো, মাত্র এক রাকাত, 1500 নেকি পাইবো। জুরে কইন সুবহানাল্লাহ। আর এক রাকাতর কারণে ইয়াজআলুল্লাহু লাহু বাইতান ফিল জান্নাহ, জন্নতো আল্লায় তার লাগি ঘর বানাইবা। লাল সুরুখ মুতি দিয়া, সোনা দিয়া, সোনার ইট দিয়া আল্লায় তার লাগি এক সজদার বদৌলতে তেরাবির নমাজর আল্লায় তার লাগি জন্নতো ঘর বানাইবা। আর এই ঘরো আকসারা মিন 70,000 আবওয়াব, 70,000 থাকিন বেশি এই ঘরর দরওয়াজা থাকবো। সুবহানাল্লাহ। যে ঘরর দরওয়াজা 70,000 থাকিন বেশি, ই ঘরর লম্বাই আর এই ঘরর চৌড়াই কতখান অইবো? সিরিফ তেরাবির নমাজর এক রাকাত পড়িলে, আর তেরাবির নমাজ 20 রাকাত, 20খান ঘর বনবো। এর বাদে এক রাকাতর বদৌলতে আল্লায় জন্নতো একটা গাছ দিবা, আর এই গাছর ডালর ছায়া অত লম্বা থাকবো, আরব দেশর ঘুড়া, তুর্কি দেশর ঘুড়া যুদিন এই গাছর ডালর ছায়া বায় দৌড়ায়, 100 বছরও যুদিন দৌড়ায়, এই গাছর ডালর লাশ সীমা পর্যন্ত পাইতো না। সুবহানাল্লাহ। অউ মাস অইলো রমজানর মাস, অউ মাস অইলো বরকতর মাস। নবীজি সিঁড়ির মধ্যে উঠিতরা জুমার দিন, এক সিঁড়ি উঠিয়া কইছইন আমিন, দ্বিতীয় সিঁড়ির মধ্যে কইছইন আমিন, 3 নম্বর সিঁড়ির মধ্যে কইলা আমিন। সাহাবা অকলে শুনার বাদে, নমাজ খুতবার বাদে কইলা, "ইয়া রাসূলুল্লাহ, আপনে খুতবাত উঠিতে তো কুনুদিন ইলা আমিন আমিন কইতা না, আইজ দেখি আমিন আমিন আপনে কইলা, কিতা কারণ?" কইলা, "আল্লায় জিব্রাইল পাঠাইছইন, জিব্রাইলে আমারে ইনফরমেশন দিলা, কইলা আল্লার লানত অউ ব্যক্তির উপরে যেগে রমজানর মাস পাইবো, আর রমজানর মাস পাইয়া তার অতীতর গুনারে হে মাফ করাইতে পারলো না, তার উপরে আল্লার লানত। জিব্রাইল, তুমার লানত। আর নবীজিরে কও, এই বন্দার উপরে, তুমার এই উম্মতির উপরে তুমারও লানত। নাউজুবিল্লাহ, তিনজনর লানত এই বন্দার উপরে পড়ে, যেগে রমজানর মাস পাইয়া তার গুনারে মাফ করাইছে না। আল্লার নবীয়েও কইছইন, "আমিন।" আমিও আমিন কইয়ার, আল্লাহ এগুর উপরে লানত বরসাও। তে এই মাস বরকতর মাস, আর এই মাসে আবার জাহান্নামও লইয়া যাইবো, ইয়াদ রাখবা। যুদিন সঠিকভাবে এই মাসর কদর করি না, সঠিকভাবে এই মাসর মর্যাদা যুদিন দেই না, এই মাসে আমারে আর আপনারে জাহান্নামও লইয়া যাইবোগি। কুনু মেহমান আপনার বাড়িত আওয়ার বাদে মেহমানর সঠিকভাবে আপনে খিদমত করইন না, মেহমানর সঠিকভাবে আপনে যুদিন দেখভাল করইন না, মেহমানে যারে পাইবা তুমার গাঁওর বদনাম করবা, আর কাজেই আপনার শরম লাগবো, ইয়া আল্লাহ, কিতা কইন ইতা। আপনার কাছে রমজানর মাস আইলা মেহমান হিসাবে, আপনে এই রমজানর মাসর কদর করিয়া আপনার দুনিয়ার জীবন, আখেরাতর জীবনরে আপনে সফল কামিয়াব বানাইতা। আপনে এই মাসরে পশে পুশ ডালি দিলা, এই মাসর ইজ্জত এহতেরাম আপনার জীবনো রইলো না। এই মাসে শিকায়ত করবো, এই মাসে বিচার দিবো, এই মাসর কু লাগবো আমরার জীবনো, যে কুত থাকিন আমরা বাঁচা মুশকিল অই যাইবো। অতা লাগিন বারবার কইয়ার আমার ভাই অকল, নবীজিয়ে কইতরা, এই মাসর ফার্স্টর 10 দিন আউয়ালুহু রাহমা, এই মাসর ফার্স্টর 10 দিন অইলো রহমত। অগণিত আল্লার রহমত এই মাসর ফার্স্টর 10 দিন আল্লায় নাজিল করইন। আউসাতুহু মাগফিরা, 10 থাকিন লইয়া, 11 থাকিন লইয়া 20 পর্যন্ত 10 দিন মাগফিরতর 10 দিন। জীবনো যেতা গুনা করিলাইছি, আল্লার কাছে দোয়া করি, "আল্লাহ, মাফ চাওয়াই আমরা।" আর ওয়া আখিরুহু ইতকুম মিনান নার, আর লাস্টর 10 দিন অইলো জাহান্নামর আগুইন থাকিন বাঁচিবার লাগি। আল্লার কাছে দোয়া করতাম, কান্দিতাম, "আল্লাহ, আমরারে জাহান্নামর আগুইন থাকিন বাঁচাইও।" জাহান্নামর আগুইন কালা থাকবো। 100 বছর গরম করি আল্লায় লাল বানাইছইন, আর 100 বছর গরম করি আল্লায় সাদা বানাইছইন, আর 100 বছর গরম করি আল্লায় জাহান্নামর আগুইন কালা বানাইছইন। 300 বছর গরম আগুন, আল্লায় অউ আগুনির মধ্যে জাহান্নামী অকলরে সাজা দিবা। যে বন্দায় রোজারে ছাড়ি দিবো, জানিয়া বুঝিয়া, সারা জীবন যুদিন রোজা রাখে, এর বাদে এই রোজার কাফফারা আদায় করে, সারা জীবন যুদিন রোজা রাখে, এই রোজার সওয়াব হে পাইতো না কুনুদিন, কুনুদিন পাইতো না। রোজারে আল্লায় ফরজ করছে। আগর উম্মতো বড় কঠিন আছিল, 24 ঘন্টা রোজা। আর আমরার উম্মতো, নবীজির উম্মতো প্রথমে ওপেনিংও 24 ঘন্টা আছলো। এক সাহাবীর কারণে আল্লায় ডাইরেক্ট কিতা করিলাইছইন, 12 ঘন্টা কমাই দিছইন, আধা আধি কমাই দিছইন। কিলা? আগর জমানাত রোজা সকাল থাকিন বিকাল আপনে ভুকা থাকলা, ইফতার করিয়া যুদিন আপনে থুড়া ঘুমাই যাইন, ঘুম থাকিন উঠার বাদেউ রোজা শুরু অই যায়। ইফতার করিয়া যেমন লাখান হেরান লাগি গেলা আপনে, 10 মিনিট আরাম করলা, থুড়া চউখ লাগি গেছে, উঠিছইন, আবার রোজা শুরু। অউ ঘুরি ফিরি 24 ঘন্টা অই যায়। এক সাহাবী গেলা কামো, নাম অইলো কায়েস বিন সারিমা। সারাদিন কাম করিয়া আইলা, বিবিরে কইলা, "আমারে ইফতারি দেও দেস্তা।" কইলা, "মিয়া সাব, আমি ইন্তেজার করিয়ার, আপনে কুছু লইয়া আইবা, আমি ইফতারি বানাইমু।" আপনে তো কুছু আনলা না। বিবিয়ে মিয়ার চেহারা দেখিয়া, তান স্বামীর চেহারা দেখিয়া বড় দুখ লাগলো। সারাদিন কামও করলা, উফরে রোজাও। চলো আমি যেছাখান থাকিন কুনু জিনিস আনিয়া ব্যবস্থা করি তানরে দিলাই। শৌহরেও নারাজ অইলা না, না বানানির কারণে, নাইতে বানাইতা কান থাকিন। কইলা, "আচ্ছা, তুমি ব্যবস্থা করো, আমি থুড়া আরাম করি।" সারাদিনকুর থাকাহারা, সারাদিনকুর পরিশ্রম করনেওয়ালা, আরো ভুকা। যে সময় বালিশর হাওয়ালা অইলা, চউখ লাগি গেছে। উঠিলা যে সময়, উঠার বাদে কইলে, "তুমি তো ঘুমাই গেছো, আর ঘুমাইয়া উঠিছো, আবার রোজা তুমার।" কইলা, "জানিয়ার তো আবার রোজা, কিন্তু বরদাস্ত করতে পারিয়ার না ভুকে। কিতা করতাম, আমি বেহুশ অই যাইমু, পড়ি যাইমু উল্টিয়া।" কইলা, "আল্লার নবীর কাছে যাই।" অউ সাহাবী গেলা নবীর কাছে, বলে, "ইয়া রাসূলুল্লাহ, সারাদিন ভুকা আছলাম, ইফতারও করতে পারছি না, পানি উনি খাইছি আমি। আর বিবিয়ে রান্দাত লাগছইন, থুড়া কইলাম আরাম করি, থুড়া চউখ লাগি গেছে আমার, হজাগ অইগেছি। এখন আবার রোজা, আমি এখন রোজা ভাঙ্গিতাম কিলা? আর ভুকর কারণে চলা মাথা মুশকিল অইগেছে।" সাহাবিয়ে কইতরা, আর আল্লায় সাত আসমানর উপরে থাকিন জিব্রাইলরে নাজিল কররা, উতারিতরা কুরআনর আয়াত লইয়া। কুরআনর আয়াত নাজিল অর নবীজির উপরে। সাহাবিয়ে কইতরা, আর আল্লার নবী বস গেছইন গি তসউফর লাইনো। ওহি নাজিল অর। ওহির কিতা আইছে আয়াত? "কুলু ওয়াশরাবু।" ও নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনার উম্মতরে কইয়া দেইন, খাইবার লাগি, পান করবার লাগি, ইয়াহা তক কে সুরজ গুরুব অইবার আগ পর্যন্ত তারা খাইতে পারবা। "আতিম্মুস সিয়ামা ইলাল লাইল।" বস, রোজা তারা মাগরিব পর্যন্ত রাখিলাউক্কা। সুরজ গুরুব অইগেছে, তারা রোজা খুলিলাউক্কা। রাইত রোজা রাখা লাগতো না। আগর জমানাত রাইতো রোজা আছলো, আর এক সাহাবিয়ে কওয়ার কারণে আল্লায় আয়াত নাজিল করিয়া পুরা উম্মত থাকিন রাইতকুর রোজারে মাফ করাই দিছইন। সুবহানাল্লাহ। কত বরকত রোজার মাস। ইফতারি, আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা সুন্নত, ইফতার করাও, ইফতার করানিও, ইফতার করাও, ইফতার করানিও। খালি আমরা নিজে জমা করাত থাকি। থালো দেখবা 10-15 আইটেম, লাগা বাড়িত কান্দিতরা বাচ্চাইন্তে, দিবার মনেও কয় না। ইফতারি আওয়ার পরে বাড়িত ফসিয়া যাইবো, গলিয়া যাইবো জুলাফি এগুন। লাগা বাড়িত দিতো না বেটিয়ে। আপনাইন্তে থুড়া খিয়াল রাখবা। ইফতারি এখন জাইজ নি না নাজাইজ, আল্লাহ কা ওয়াস্তে ই টপিকো যাইয়ার না এখন। বুঝরায় নি কিতা কইয়ার? আর নাই যেটা মোবাইলো দের উঠের না নি। ই টপিকে মাতে যুদিন তলে দুম গাইলাইবা আমারে। আমল তো করতাও না। ও তারার ওখানো করবা যেখান তারা বুঝইন। আল্লায় বুঝবার তৌফিক দিতা, সবে কই আল্লাহুম্মা আমিন। ইফতারি আল্লার রসুলে একদম নরমাল করতা। আর সেক্রেটারি সাবর লাগি দোয়া করবা সবে, করবা না নি ইনশাআল্লাহ? জুরে কইন না। একদম নরমাল করতা, অতখান না, বুঝরা নি? আমরার তো যত বিলে আইছে না, ইফতার বাদ দেই না। আল্লার নবীরে যেলা আমরা মনো করি, ইলা না। নবী বউত ভিআইপি মানুষ আছলা, ইখান বালা করি জানিয়া রাখউক্কা। আমরার লাখান সড়েলা, ডরেলা আর বড়েলা ইলা আছলা না। বউত ভিআইপি মানুষ আছলা আল্লার নবী। কুনুদিন বাসি খানা খাইতা না, খাইতা না আল্লার রসুলে। কুনুদিন বাসি, বাসি মানে পুরান খানা। জুয়র অক্ত রান্দিছইন বাদর দিন, আবার জুয়র অক্ত না। খাইলে গরম খানি, নতুন বানাইয়া খাইতা, আর নাইলে ভুকা থাকতা। খাইলে নতুন বানাইয়া খাইতা, আর নাইলে ভুকা থাকতা। বহুত বিমারির শিফা যুদি ন্যাচারাল আমরা খানি খাই। আমরা বানাইলাম 2-3 দিনকুর লাগি, আবার ফিরিজো হারাইয়া থই দেই। এই গরম ঠান্ডা, ঠান্ডা গরমে কত নুকসান করে। এর বাদে জুলাফি, এর বাদে ফুকুড়ি, এর বাদে পাকৌড়া, এর বাদে ভাজিয়া, এর বাদে অতা বিরান, এর বাদে হতা বিরান। আল্লার নবীর জীবনো ইতা আছলো না। আল্লার নবী ইফতার কিতা দিয়া করতা? কুনু সময় খাজুর খাইতা, বালা করি বুঝিয়া রাখউক্কা। কুনু সময় খাজুর খাইতা, কুনু সময় দুধরে পান করতা, দুধ, আল-লাবান, দুধ। কুনু সময় ইফতার করতা পানি দিয়া, কুনু সময় ইফতার করতা আল্লার রসুলে রুটি দিয়া, কুনু সময় আল্লার রসুলে ইফতার করতা রুটির লগে জৈতুনর তেল মিলাইয়া। জৈতুনর তেল, বুনা মাংস দিয়া না, জৈতুনর তেল মিলাইয়া রুটিত যেলা মক্কন লাগাইন না নি রুটির মধ্যে, দাবা উবায় গেলে দেখবা, ইয়া বাইরা সাইডে গেলে পাইবা ইতা। আল্লার রসুলে জৈতুনর তেল মিলাইয়া রুটিরে গরম করি আল্লার রসুলে খাইতা, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবীর ইফতারর সুন্নত আছলো। খালি শুধু খাজুর দি করা সুন্নত, ইখান কওয়া ভুল। কুনু সময় পানি দিয়া করতা, কুনু সময় খাজুর দিয়া করতা। খাজুর দিয়াও সুন্নত। এখন আপনার মনো কয় খাজুর দিয়া করতায়, গলা ভিতর শুকাই গেছে, ছোট এক টুকরা খাজুরর আপনে উঠাইলাইন, উঠাইয়া এক টুকরা আপনে চাবাইলাইন, পানি খাইলাইন, সুন্নত আদা অই যাইবো। গলাত লাগি যাইবো ডাইরেক্ট খাজুর খাইন যুদিন। অসুবিধা যুদিন করে, তে আপনে আগে পানি খাউক্কা। কুনু সময় নবীজিয়ে দুধ দিয়াও করছইন, রুটি দিয়াও করছইন। উবাদা রাদিয়াল্লাহু তাআলা আনহুয়ে দাওয়াত দিলা নবীজিরে ইফতারি, ইফতারর দাওয়াত দিলা। আল্লার নবী গেছইন, জো কইয়া, জোর রুটি বানাইছইন, গেউর রুটি বানাইছইন, তাজা গেউ ফিসিয়া নবীজির লাগি রুটি বানাইছইন, আর জৈতুনর তেল দিছইন। আল্লার নবীয়ে জৈতুনর তেল মিলাইয়া রুটিরে দাওয়াতর মধ্যে খাইছইন। সুবহানাল্লাহ। বিলালরে কইতা, "বিলাল, অবায় আও, উফরে উঠো।" বায়তুল্লার উফরে উঠিতা, উঠিয়া কইতা, "তুমি সুরজ দেখিও, ডুবি গেছে নি না না।" সুরজ ডুবি যায় যুদিন, বিলালে ইয়া কুনু সময় ফাড়র উফরে উঠাইতা, ইশারা করতা আল্লার নবীরে অলা, ইয়ানি ডুবি গেছে। আল্লার নবীয়ে কিতা করতা? রোজা খুলি দিতা, ইফতার করি লইতা। সুরজ ডুবার লগে রোজা খুলবার সম্পর্ক নাকি আজানর লগে? মাত বুঝছইন নি কিতা কইয়ার? আমরা ঘরো বুয়াত থাকি, 5 মিনিট বেশ অইয়া আটছে, এর বাদেও ই ফিকিরও না। আর যুদিন দুই একজনে খাবাত লাগইন, বাড়ির আম্মা আব্বা গরম, আম্মা ইয়া দাদি গরম, "এই আব্বা আজান অইছে না, খাস কি?" মুল্লা বেটা এনু আগে পেট ভরে হের, সময় অই গেছে। সময়রে দেখি এখন তো দুনিয়া বউত আগুয়াই গেছে। বিলাল রাদিয়াল্লাহু আনহুয়ে নবীরে ইনফরমেশন দিয়া তাইন ইফতার করি আজান দিতা। ই সময় তো মামুলি আছলো। ইফতারও জলদি করা ওটাও সুন্নত। আমরা কিছু মা বইন অকল আছইন, সারাদিন তো কাম করইন, আর ইফতারর সময় থুড়া বাড়ি যায় কাম। দেখবা, আজানর ইফতারর সময় যার, তাইন ছাই চুরিতরা, আর নায় দাইর হুরিতরা, আর নায় লেমো তেল ভররা। ইবায় ফুয়ায় যুদিন কয়, ইয়া বেটায় যুদিন বেটিরে কয়, "আস না গো, ইফতার করিলা," কর মইছে, "তুমি তাইন খাও।" নাই, অত শান্তি আর অত সাইরা না, ই সময় বনবা না, চুপচাপ বউক্কা অনো। লেমর তেল ভরা এখন থাকউক, এখন ঝাড়ু দেওয়া, হুরা ইতা থাকউক এখন। নবীর সুন্নত অইলো ইফতার করো আইয়া, বাদে আচ্ছা আমি করিলাইমু, ইলা না। হ্যাঁ, যুদিন পানি খাইলাইন, খাজুর খাইলাইন, তে সুন্নত আদায় অই গেছে। তান কাম করউক্কা তাইন, কুনু অসুবিধা নাই। তে এই মামুলি আল্লার রসুলে ইফতার করতা কিতা লাগিন? তাকে নমাজ আসানি হিসাবে পড়া যাউক। সারাদিন রোজা রাখি, আর যেমতে খাওয়াত বইলাম, আবার কিছুয়ে মাতি, "না, আমার আদত তো একবারে খাইলাই সব।" ও বাবা, তুমি একবারে খাওয়াত লাগিয়া নু নমাজ যারগি নু। শুনা বাবা নু, তুমার ফাউত ধরি কইয়ার। খাজুর দুইটা খাইলাইন, আর বেশি যুদিন খাওয়া লাগে, তে আর মসজিদো লইয়া আইও। ইনো তো আর যাইবা। অলাউ বদনসিব থাকইন, মসজিদো ইফতার লইয়া আইয়া, মসজিদো ইফতার করিয়াও জমাত পাইন না। নসিবর মারা। না, মামুলি আমরা থুড়া জো করি। রাইত আবার খাই থুড়া। একবারে খাওয়ার বাদে মাগরিবর নমাজও অসুবিধা অয়, আর তেরাবির নমাজ তো আল্লায় মাফ করউক্কা। আর অউ সমস্যায় বাদে মাত উঠে খানো মসজিদো, ই বছর খতম অইতো না সুরা অইতো। আপনে নরমাল খাইয়া মসজিদো নমাজো যাইন, কুনু অসুবিধা পাইতো না। যে সময় অতখান আই যাইবো না নি, বিছনাত থাকি উঠিবারও তানে কইতো না, সমস্যা খালি বাড়ে। তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, রমজানর মাস বড় বরকতর মাস, আর ইফতারর সময় জলদি করতাম, সময় অইগেলে ইফতার করি লইতাম। একবার আল্লার নবী ইফতারো বইছইন, আরো বাক্কা সাহাবী অকল আছলা। বিলালরে কইলা, "যাও তুমি ফাড়র উপরে, দেখিও সুরজ ডুবি গেছে নি না না।" তাইন গেছইন, মেঘলার সিজন আছলো। আর মেঘলার সিজনো তো সুরজ ইগু দেখাও যায় না, কিছু মেঘলা মেঘলা করে। ও তাইন আখতা দেখছইন সুরজ নাই, সূর্য ইগু ডুবি গেছে। কইলা, "ইয়া রাসূলুল্লাহ, হানাল ওয়াক্ত, সময় অই গেছে।" আল্লার নবীয়ে লগালগ সাহাবা অকল লইয়া শুরু করি দিছে। থুড়া বাদে দেখইন মেঘর টুকরা হরি গেছে, সুরজ আবার লাল টকটকা। রোজা তো খাইলাইছইন না নি? আল্লার নবীয়ে সাহাবা অকলরে সবরে হুকুম দিছইন, আর সবরে লইয়া রমজানর বাদে শাওয়ালর মাসো আল্লার রসুলে কজা আদায় করছইন। সুবহানাল্লাহ। তো ই হদিসেও বুঝা গেছে ইফতারও লেট করতাম না। সেহরি খাওয়াও সুন্নত। সেহরি তো আল্লার রসুলে কুনুদিন রুটি খাইছইন, কুনুদিন আল্লার রসুল রুটি সিরকার মধ্যে ভিজাইয়া আল্লার রসুলে রুটি খাইতা, কুনু সময় আল্লার রসুলে খাজুর খাইয়া রোজা রাখিলাইতা। আল্লার নবীর সুন্নত ইগু। আমরাও অউ সুন্নতরে আদায় করতাম। বড় এহতেমাম হিসাবে আল্লার রসুল সেহরির সময় উঠিতা। আমরা কিছুরে উঠাইতে উঠাইতে উঠি না, আর উঠিও যুদিন সেহরি খাইয়ার নি না ঘুমাইয়ার, বুঝাও যায় না। কারণ অইলো হউ আখেরি রাইত ঘুমাই, আর ইবায় উঠিতে অসুবিধা। আনা সেহরি খাইয়া রোজা রাখলে রোজা আদায় অই যাইবো, কিন্তু রোজায় কষ্ট বেশি পাইবো। অতা লাগিন সেহরি খাইলাইবা। আর রোজারে মুকম্মল করতাম, রোজা নষ্ট করতাম না। খাওয়া পিয়াত থাকিন রুকার নাম খালি রোজা না, খাহিশাতে নফসিয়াত, নফসর খাহিশ থাকিন রুকতাম, সগিরা কবিরা গুনাত থাকিন রুকিতাম। অন থাকিন হদিস শরীফো আলগ আলগ জাগাত আয়, চাইর কর্ম যে করবো, আল্লায় ই বন্দার রোজাও কবুল করইন না। মুদমিনু খামর, যে সব সময় নশা করবো, ড্রিঙ্ক, শরাব খাইবো, আল্লায় এই বন্দার রোজা কবুল করইন না। যে রিশতারে তুড়িবো, চাহে বাফর দিকেদি অউক, চাহে মার দিকেদি অউক, বাফর ইবায় অইলে চাচা, চাচার ঘরর ভাইয়াইন, ইয়া ফুফু, তলেদি যত যায়, তারার লগে রিশতা জুড়িয়া রাখতাম। মার ইবায় গেলে মামু, মামি, নানা, নানি, আরো তলেদি যত যায়, দুইও সম্পর্ক আমরা কিতা রাখতাম? বজায় রাখতাম। তুড়নেওয়ালার লগে আর তুড়নেওয়ালার রোজারে আল্লায় কবুল করইন না। আক্কুল ওয়ালিদাইন, যে বন্দা মা বাফর নাফরমান থাকবো, মা বাফর লগে দুষ্ট ব্যবহার করবো, এই বন্দার রোজাও আল্লায় কবুল করইন না। দেখা যায় রোজার দুই এক দিন রইছে, মা বাফ যুদি নারাজ থাকইন, মানাই লইবা, খুশ করি লইবা, আর নায় অত মেহনত করিয়া রোজা রাখারে আল্লায় কবুল করতা না। আর কেউরর মা বাফ মারা যুদিন যাইন, ইয়া মরি গেছইন, আর মনো করইন যুদিন ইখান আমার মা বাফ নারাজ আমার উপরে, নারাজগি অবস্থাত মারা গেছইন, হর নমাজর বাদে মা বাফর মাগফিরাত আর দরজাত বুলন্দ অইবার লাগি দোয়া করবা, মা বাফ আপনার উপরে খুশ অই যাইবা। মা নারাজ অইয়া মারা গেছইন, বাফ নারাজ অইয়া মারা গেছইন, নমাজর বাদে দোয়া করবা তারার লাগি, জিয়ারত করবা, দোয়া করবা তারার লাগি। আপনে নিয়ামতপুর থাকিন উঠিছইন লালাত যাইতা, বাইকও স্টার্ট দিছইন আপনে, হনো গিয়া পৌঁছিতা, আপনে তিলাবত করউক্কা, সূরায়ে কাউসার পড়ইন, সূরায়ে ইখলাস পড়ইন, সূরায়ে তাকাসুর, আলহাকুমুত তাকা পড়ইন, অলা মখসুস কিছু সূরাত পড়ইন। পড়িয়া আপনার মা বাফ নাই, গাড়িত বইয়া বইয়া ইসালে সওয়াব হিসাবে তারার রুহ বখশিয়া দিলাইন। আপনার বাইক হাইলাকান্দি টাউনো স্ট্যান্ড করবার আগে যুদিন তুড়া তুড়া নেকি লাগে তুমার মা বাফর, আল্লায় অউ নেকির বদৌলতে, তিলাওতর বদৌলতে তুমার মার জাহান্নমর গাড়া, বাফর জাহান্নমর গাড়া জন্নতর বাগিচা বানাইয়া দিলাইবা। সুবহানাল্লাহ। কুনু কষ্ট নাই। আপনে অন থাকিন যাইতা শিলচর, গাড়িত বইছইন, পড়উক্কা, পড়িয়া আপনার কুটুম খেশ, আপনার ভাইয়াইন, তারার কবরো, তারার রুহো ইসালে সওয়াব হিসাবে দিলাইন। আর সময় যুদিন থাকে, তে আম্মা আব্বার কবর গিয়া জিয়ারত করবা। বড় ধন যে খুয়াই দিবো, হে বুঝ পাইবো। শবে বরাতও মাফ নাই, রমজানর মাসও মাফ নাই, আর কদরর রাইত হাজার মাস থাকিন উত্তম, এই রাইতও মাফ নাই। আক্কুল ওয়ালিদাইন, মা বাফর নাফরমান। ই দুইও ধন গেলে বুঝা যায় কিতা নাই অইছে। জাকাতিল আরদু বিমা রাহুবাত, অত বড় জমিন থাকার বাদেও জমিন বুঝা যায় কুটুমুটি পড়ি যায়। চকুত রৌশনি থাকার বাদেও চউখ আন্দেরা অই যায়, দরওয়াজা বন্ধ অই যায়, দুয়ার, দুইও দরওয়াজা বন্ধ। এক জাগাত অলাখানো কইছি, এক সাহাবি, সাহাবি না, বউত বড় এক মুহাদ্দিস, হায়ওয়া নাম, হাদিস পড়াইন তাইন, হাজারে হাজার মানুষ থাকইন। তান বুড়ি মায় লাঠি এগু লইয়া আইয়া কইন, "আইনা ইবনি হায়ওয়া, আমার বেটা হায়ওয়া কানো, আমার বেটা হায়ওয়া কানো?" আর তাইন তো বইয়া হাদিস পড়াইতরা উস্তাদ হিসাবে। হাজার হাজার মানষে দেখরা তানরে, শ শ মানুষ তান কাছ থাকি ক্লাস নেওয়াত আইছইন, পড়াত আইছইন তান কাছ থাকি। অউ মা যে সময় আইন, সাদা চুল, বুড়ি মা, তাইন তান ছাত্র অকলরে কইন, "রাস্তা দেও, আমার মারে আইতে দেও।" তান মা আইন, আইয়া লাঠি দিয়া ঠাস ঠাসাইয়া মাথার মধ্যে বাইড়াইন। আর তাইন হাদিসর কিতাব লইয়া বুয়া ঠাস ঠাসাইয়া মারইন। খনে আত দিয়া অলা বাছাইন, খনে অলা বাছাইন। আর মায় মারইন আর কইন, "আলকিল হুবুবা আলাদ দাজাজা।" তুই আইতে সময় আমার মুরুকিতারে দানা কিতা লাগিন দিয়া আইলে না? মুরগরে তো খানি দিয়া আইতে, তুই দিলে না কেনে? ঠাস একটা। আরো কার সামনে? স্টুডেন্ট অকলর সামনে, ছাত্রর সামনে। কত শরম নানি? হালাকে তাইন সকালে আইতে দানা দিয়া আইন, এর বাদেও আইয়া মাইর খাইন। একদিন তান এক ছাত্রয় কইল, "হুজুর, আমরার সামনে আপনারে আপনার মায় অলা মারইন আর বেইজ্জত করইন, আমরার শরম লাগে। আপনে সকালে দানা দিয়া আইবা, আর তানরে ঘরর ভিতরে তো তাইন থাকইন, বারেদি দরজা মারিয়া আই যাইবা, বেড়ায় পাইল না।" অউ ছাত্ররে কইলা, "বেটা, আমি সকালে দানা দিয়া আই, এর বাদেও আমার আম্মা আইন। আর আইজ যুদিন আমার আম্মারে আমি রুকিলাই ঘরর ভিতরে, বারেদি দরজা যুদিন মারি দেই, তে তাইন ই মজলিসো আইন না দুদিন, ই ওয়াজর মেহফিলো আইন না দুদিন, রাইত নু হেইন আইন না আমার কাছে।" ছাত্র জিগাইলা, "হেইন কে?" অউ উস্তাদ, বুড়ি মার ফুয়ায় কান্দি কান্দি কইতরা, "আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রাইত আইন না। তাইন যুদিন আওয়া বন্ধ করিলাইন আমার মা, আমি বার চাই, আমার মায় আইয়া বাইড়াইতা আমারে। রাতকে আমার মা, দিনো আমার মায় বাইড়াইন যে সময়, রাইত আমার মা, আর আমার কাছে আমার নবী আইন, আইয়া কইন, 'হায়ওয়া, তোর আম্মায় তোরে মারছইন না নি? কানো মারছইন দেখা।' অউ আল্লার নবীয়ে আমার মাথাত আত দিয়া মুছিয়া দেইন, ঘষাইয়া দেইন, মালিশ করিয়া দেইন। আইজ যুদিন আমার মায় মারইন না, তে নবীজি আইতা না। অতা লাগিন আমি বার চাই আমার মায় মারতা আমারে আইয়া।" অউ মাকাম অইলো মার বাফর। যে নাফরমান অইবো, ই ছাত্রয় কইতরা, "মার দরওয়াজা বারেদি বন্ধ করি দিও, আইতা না। তাইন না আইলে নবীজি আইতা না।" তে আমি অউ গ্রুপ আওলাদ অকলরে কইয়ার, যে মার বাফরে আমার ঘর থাকিন বার করিয়া আলগ ঘরো যুদিন দিলাই, হিনো তড়পইন, খানি পাইতরা না, পানি পাইতরা না, দাওয়াই পাইতরা না, ই বন্দায় নবীরে কিলা পাইবো? ই বন্দায় নবীজির শাফাআত কিলা পাইবো? ই বন্দায় হাউজে কাউসরো নবীর আত দিয়া পানিরে পান কিলা করবো? তার নসিব অইতো না। অতা লাগিন বড় মুবারক মাস আর আগে গিয়া মা বাফরে খুশ করিলাই। একবার মা কইলাও, বাফ কইলাও, সব গুনা মাফ। মা বাফ নারাজ অইলে কলিমা নসিব অইতো না। বেইমান অইয়া মরমু, কাফির অইয়া মরমু, বেইমান কাফির। দলিল, আলকমার কলিমা নসিব অর না, মা খালি নারাজ অওয়ার কারণে। যে সময় নবীজিয়ে কইছইন, "আগুইন আনো, জ্বালাই লইতাম।" অউ মায়ে কইলা, "না, জ্বালাইও না আমার ফুয়ারে।" কইলা, "না, আখেরাতো জ্বলা লাগবো, তে অনো জ্বলি দাও।" অউ মায়ে কইলা, "আমি মাফ করি দিলাম।" আলকমারে কইলা, "কলমা পড়ো।" কলিমা পড়িলা, মুসলমান অইয়া মরছে। মায়ে মাফ দিছইন, কলিমা নসিব অইছে। বাদে ভুল কিতা তান জিগানি অইলো যে, "তুমার ফুয়ায় কিতা ভুল করে?" কইন, "মাতিতে সময় কুনু সময় বেড়া করিলায়, যে সময় আমার কথা শুনতো না, অলা চউখ উঠাইয়া খালি, 'হ্যাঁ, হ্যাঁ, কিতা কও?' অউ খালি চউখ অগু উঠানির কারণে আল্লায় কলিমার থাকিন মেহরুম করিলাইতরা।" আমরা মারে মারিয়ার, বাফরে ধাক্কা দিয়া ঘর থাকিন বার করিয়ার। কত মা বাফ অলা আছইন, খানির লাগি তড়পিতরা, আর ফুয়ায় বড় বড় নৌকরি আর চাকরি করের। বাদে দেখবা মা আর বাফ মরার বাদে বইয়া কান্দে, মেকুর তৌবা কইন না নি, সব থাকিন বেশি হে কান্দিবো। বুঝা যাইবো ফেঙ্গা বাইয়া পড়ে। আর মরার যাওয়ার পরে গরু দুই তিনটা লইবো দামি দামি, লইয়া সিন্নি করে মার খাতিরে, বাফর খাতিরে। আর দুনিয়াত থাকতে সময় ট্যাবলেট আনিয়া দিবার সময় নাই তার কাছে। দুনিয়াত থাকতে সময় আঙ্গুর খাইতা কয় দিন থাকিন কইতরা, ডরাইয়া কইন না, ইয়া কইলাইন যুদিন বকা শুরু করে। দুনিয়াত থাকতে সময় কুচু খাওয়াইছে না, কইলে বকিতো আরো। কলকলে আনি বিবি বাইচ্চাইন্তরে খাওয়াইতো, মায়ে তড়পি দেইতা, সিসকি দেইতা, খাওয়াইতো না। আর মা বাফ মারা যাওয়ার বাদে দুইটা গরু আনিয়া সিন্নি করের। তুই দুইটা গরু না, 200টা আনিলা, তোর সিন্নির খাঙ্গাল আল্লাহ না। আর তোর নেকিরও খাঙ্গাল ই মা আর বাফ না। তুই যেতা সাতাইছত না নি, অউ সাতানির উপরে সবর করার কারণে তোর মা বাফরে আল্লায় জন্নত দিলাইবা, তোর আর সিন্নির দরকার নাই। গেছে কয়দিন আগে জামিয়া ইসলামিয়া তৈয়বিয়াত ওয়াজ অইছে, নিশ্চয় আপনাইন্তে খবর পাইছইন। হযরত আমিরে শরীয়ত সাবর মাদ্রাসাত রহমতুল্লাহ আলাইহি যেদিন ওয়াজ অইছে, এর আগর দিন আমার মা মারা গেছে। আমার মারে কবরো আমি শুলাইয়া রাইত গাড়িত উঠি গেছি, মাদ্রাসার ওয়াজো আওয়াও লাগে। আমি ওয়াজ করিয়ার, অউ সময় এক সাহেবে আরেকজনরে কইতরা, "আস্তা দিল ভরা দুখ লইয়া আইছি মার, অইন্য কিতা ওয়াজ আইতো ইনো?" অউ মার মাত শুরু করছে। আরেক সাহেবে করে থাকিন কইতরা, "হুজুরে ইতা কিতা ওয়াজ কররা? ইমানর বিষয় করউক্কা না, ইমানর বিষয়।" আমি কইলাম, "অউ ফেরাউন আর দজ্জালরে কইও, মা বাফর ওয়াজো ইমান যুদিন থাকে না, কুন জিনিসো ইমান আছে?" কুকুরে আর ফেরাউনে মারে বাফরে টাউনো না, গাঁওর মধ্যে থইয়া টাউনো আইয়া বিল্ডিং বানাইছে। মাস মাস অই যায়, দেখাত যায় না মারে বাফরে। কয়, "ইনো টাউনো আইলে গরুর নষ্ট করি লইবা, অতা লাগিন হনো থইছে, পেশাব পায়খানা করি দিবা, অসুবিধা অইবো, তার স্ট্যান্ডার্ড কমিনা অই যাইবো।" আর এখন মার লাগি কান্দের, আর ইসালে সওয়াব হিসাবে অতা হতা করা। না, তুই যে সাতাইছত না নি, এই সাতানির সবরে আল্লায় তারে, তানরে, দুইওজনরে জন্নত দিলাইবা, তোর ইতার দরকার নাই। হুদ্দা মগরমচ্ছর আঁসু আর পানি বাওয়াইয়া কুনু লাভ নাই। যে সময় করবার, এই সময় করি না, আর যে সময় দুইওজন গেলাগি, অউ সময়। তে এই মা বাফর নাফরমান যে, রমজানর মাসো আল্লায় তারে মাফ করি দিন না। রমজানর মাস শুরু অইতেউ ফুতিহাত আবওয়াবুল জান্নাহ, জন্নতর আটো দরওয়াজা আল্লায় খুলিয়া দিলে। জুরে কইন সুবহানাল্লাহ। ওয়া গুল্লিকাত আবওয়াবুন নার, জন্নতর আটো দরওয়াজা বন্ধ করি দেইন। ওয়া সুলসিলাতিশ শায়াতিন, শয়তানরে তালা মারিয়া রাখি দেইন। অগু ছাড়া থাকে নফস, আর এগু সব থাকিন বড় শয়তান। অগে ইবলিসরে ইবলিস বানাইছে, নফসে। সব থাকিন বড় শয়তান যেগু ইবলিস না নি? ইবলিসরে ইবলিস কিগে বানাইছে? অউ নফসে বানাইছে। তে ইবলিস থাকিন বড় ইবলিস অইলো নফস। ইন্নান নাফসা লা আম্মারাতুম বিসু, নফসে মানষরে গুনার দিকেদি লইয়া যায়। অগুর উল্টা যুদিন করি, আল্লার নেক বনি যাইমু। বেশি বেশি ইবাদত করমু না নি ইনশাআল্লাহ? ই মাসো আল্লার নবীর আরেক সিফত আছলো, আল্লার রাস্তাত খুব বেশি দিতা। কানা আজওয়াদান নাস, নবী বড় সখী আছলা, খুব বেশি আল্লার রাস্তাত দিতা। যে সময় বন্দায় রোজা রাখিয়া আর রাইত তারাবির নমাজ পড়িয়া যে সময় আল্লার মুসল্লাত যাইবো, নবীজির মুসল্লাত যাইবো, ঈদগার মধ্যে, আল্লায় কইবা ফিরিস্তা অকলরে, "রে, এগে রাইত খাড়া অইছে, তেরাবির নমাজ আজালি আমার কারণে পড়িছে, সারাদিন ভুকা রইছে আজালি আমার কারণে, তুমরা সাক্ষী থাকো, তার জীবনর গুনা আমি মাফ করিয়া দিলাইলাম।" সুবহানাল্লাহ। ঈদগার থাকিন বারোয় যে সময় হে যেলাত মাসুম বাইচ্চা মার গর থাকিন জন্ম লওয়ার বাদে নিষ্পাপ থাকে, আল্লায় ঈদগার থাকিন তারে অলা বার করিয়া দেইন। কিয়ামতর দিন কোরআনে আর রোজায়, কোরআন আর রোজায় আল্লার কাছে ঝগড়িবা, "আয় আল্লাহ, এই বন্দায় আমারে দুনিয়াত বড় ইজ্জত করছে।" কোরআনে কইবো, রোজায় কইবো, "আল্লাহ, আমরার ইজ্জতর লাজ রাখিয়া তারে জাহান্নামো দিও না, জন্নতো দিলাও।" আস-সাওমু জুন্নাহ, রোজা ঢাল, জাহান্নাম থাকিন আমরারে বাঁচাইবো। কোরআন ঢাল, জাহান্নাম থাকিন আমরারে বাঁচাইবো। কোরআনও রোজার মাসো নাজিল করছে, আর রোজার মাস, রমজানর মাস বরকত অইছে কোরআনর খাতিরে। এই কোরআন বানাইলাইছি তাবিজর কিতাব, এই কোরআন বানাইলাইছি মা মরার বাদে 4 দিনকুর চাল্লিশা, তিশা, তেত্তিশা, বত্তিশার কিতাব। এই কোরআন বানাইলাইছি পেটর বিষর কিতাব। সব ঠিক আছে, কিন্তু কোরআন আসল আইছে শবিনার লাগি না। কোরআন দুইজন মেসাব ডাকাইয়া ইসালে সওয়াব হিসাবে পড়ানির লাগি খালি না, ইতা সব ঠিক আছে। কোরআন আসল আইছে বাদ রাস্তাত থাকিন বালা রাস্তাত মানষরে লইয়া যাইবার লাগি। ইন্না হাদাল কুরআন ইয়াহদি লিল্লাতি হি আকওয়াম। সব থাকিন বালা রাস্তার দিশারি বানায় কোরআনে করিমে। তো এই কোরআনরে বেশি পড়তাম। আর যে কোরআন পড়া জানি, লগে বাংলা কিতাব, কোরআনর তফসির আছে, ছোট ছোট সূরা, যেমন লাখান কুল ইয়া আইয়ুহাল কাফিরুন, ই সূরার মধ্যে আল্লায় কিতা কইতরা, ইন্না আতাইনাকাল কাউসার, ইমাম সাবর ঘরে তো পড়িছি, আল্লায় কিতা কইতরা থুড়া বুঝি চাইন। ইদা জুলজিলা, ই সূরার মধ্যে আল্লায় কিতা কইতরা? রমজানর মাস আছে, তিলাওয়াত করি আমরা থুড়া তফসিরও দেখিলাই। নমাজো ওক্তর আগে আইতাম, আইয়া নমাজ পড়িয়া থুড়া বইয়া তসবি তালিল করতাম। যে কোরআনর তিলাওয়াত জানি না, তসবিহাত আদায় করবা। ডেইলি যতখান করবা, বাদর দিন থুড়া বেশ, এর বাদর দিন থুড়া বেশ, এর বাদর দিন আরো থুড়া বেশ, অলা থুড়া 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 থুড়ি করিয়া যাউক্কা, আল্লার কাছে খুব কান্দা-কুটা করবা। ইনশাআল্লাহ, রমজানর মাসর যেতা বরকাত আছে, যেতা ফজিলত আছে, যেতা রহমত আল্লায় নাজিল করইন, ইলা যুদিন এবাদত করিয়া যাই, নিশ্চয় আমরার জীবনো আল্লায় ইতা বরকাত, ইতা রহমত দিবা, মালামাল করবা। আর এক জিনিস কইছলাম, ই মাসো আল্লার রাস্তাত খুব খরচ করতাম আমরা। ফকির আইলে, গরিব আইলে, মিসকিন আইলে দিতাম তারারে, খুব বেশি দিতাম আমরা তারারে। ই মাসো এক দিলে 10 পাইমু, 10 থাকিন 700 গুণাও আমরা পাইতে পারি ইনশাআল্লাহ। আল্লায় আমরা যারে যেলা তৌফিক দেইন। ঈদুল ফিতর আইবার আগে, ইয়ানি সদকায়ে ফিতর কওয়া, আমরা তো আগে দিতাম কিতা হিসাবে, গেউ হিসাবে দিতাম না। আল্লায় কেউররে শক্তি দিছইন, কিশমিশর দাম ধরিয়া দেউক্কা, কেউররে শক্তি দিছইন, খাজুরর দাম ধরিয়া দেইন, কেউরর নাই, বস হে যেলা পারে গেউর হিসাবে তার দেও, যেলা পারি আমরা আদায় করতাম। ইনশাআল্লাহ, আল্লাহ তাবারক ওয়া তাআলা রমজানর বরকাত দি আমরারে মালামাল করবা। আমার ভাই অকল, আল্লায় যত মাত মাতিছি আমারেও আমলর তৌফিক দিতা, আমার ভাইয়াইন্তরেও আমলর তৌফিক দিতা। সবে কই আল্লাহুম্মা আমিন। আর মসজিদর বাক্কা কাম সেক্রেটারি সাহেবেও কইতরা, ইনশাআল্লাহ আপনাইন্তে যুদিন তুড়াতুড়ি দেইন, তে দিলাউক্কা ইনশাআল্লাহ, একটা দোয়া করিলাইমু। আছইন নি দেনেওয়ালা ভাইয়াইন?